ముందు ప్రశాంతంగా కూర్చో. ఇదిగో సర్వరు మా సంగతి తర్వాత గాని ఇదిగో, అక్కడ కాలు మీద కాలు వేసుకు కూర్చున్నాడే కన్నబాబు అని మా ఊళ్ళో మంచి పేరు. ఆయనకి పాప మంచి ఆకలిగా ఉన్నట్టుంది. ముందు ఆయన కొట్టించేయండి, ఆ తర్వాత మాకు తీసుకురండి. కన్నబాబు బాగా కడుపు నిండా కుమే. ఆ బిల్లు నేను కట్టేస్తాలే, తిను. ఎందుకంటే రాముడు పోటీలో గెలుస్తాడు. రేపు ఊరంతా సంబరాలు జరిపించేస్తాం. అవన్నీ రామా, నువ్వు గెలవాలని వచ్చావు, నిన్ను ఓడించాలని నేను వచ్చాను. అందుకే నిన్ను అసలు ఫైనల్లో పోటీలోనే పాల్గొనకుండా చేయబోతున్నాను. చాలా సంతోషంగా ఉంది రామగారు. ఈ ఆనందాన్ని మాటల్లో చెప్పలేను. నేషనల్ మాస్టర్ చెఫ్ పోటీల్లో మీరు విజేతగా నిలబడటానికి అడుగు దూరం మాత్రమే ఉంది. మీరు ట్రోఫీ తీసుకునే క్షణం కోసం ఎంతగానో ఎదురు చూస్తున్నారు రామగారు. ఆ క్షణం అత్తయ్య మావయ్యల ఆనందానికి అవధులుండవనుకోండి.